ต่อมาครับ ไปเบิ่งกันต่อครับ ที่จังหวัดนครพนมครับ เพิ่นได้มีอุตสาหกรรมครับ ชุมชนต้นกก ด้วยนวัตกรรมและกะเทคโนโลยี มุ่งสร้างรายได้นะครับ ดำเนินการส่งเสริมการผลิตและกะต่อยอดสินค้าอย่างยั่งยืนครับ ที่โรงเรียนอุดมพัฒนาศึกษา อำเภอนาหว้า จังหวัดนครพนม นางสงวน มะเสนา รองผู้ว่าราชการจังหวัดนครพนม เดินทางตรวจเยี่ยมและกะพบปะให้กำลังใจ แก่ผู้เข้าอบรมตามโครงการส่งเสริมการผลิตต่อยอดหัตถอุตสาหกรรมชุมชนต้นกก จังหวัดนครพนม ด้วยนวัตกรรมและเทคโนโลยีเพื่อสร้างรายได้อย่างยั่งยืน รุ่นที่ 2 ในกิจกรรมหลักที่ 3 ซึ่งการอบรมครับได้สร้างผลิตภัณฑ์จากต้นกก โดยมีผู้เข้ารับการอบรมนี่จำนวน 50 คน แบ่งเป็นกลุ่มผู้ผลิตจาก 4 อำเภอ ได้แก่อำเภอนาหว้า 6 กลุ่ม อำเภอบ้านแพง 2 กลุ่ม อำเภอศรีสงคราม และกะอำเภอนาทม อำเภอละ 1 กลุ่ม กิจกรรมดังกล่าวกะมีเนื้อหาการอบรมที่เน้นในการฝึกปฏิบัติจริง เช่นการจัดเฮ็ดลวดลายต้นแบบจากกก การทอเสื่อกกลายยกดอก และกะลวดลายอื่นๆ ที่สะท้อนอัตลักษณ์ท้องถิ่น รวมถึงการปรับใช้เทคโนโลยีในกระบวนการผลิตเพื่อเพิ่มคุณภาพและกะประสิทธิภาพ กิจกรรมในเทื่อนี้ครับกะมีวัตถุประสงค์เพื่อส่งเสริมการพัฒนาศักยภาพผู้ผลิต ผู้ประกอบการโอท็อป กลุ่มผลิตภัณฑ์จากต้นกกในพื้นที่ของจังหวัดนครพนม มุ่งเน้นในการยกระดับผลิตภัณฑ์ ด้วยองค์ความรู้ทางด้านของนวัตกรรม เทคนิคการออกแบบ และกะถ่ายทอดลวดลายอัตลักษณ์เฉพาะถิ่น อาทิลวดลายพระราชทาน ลายอัตลักษณ์นครพนม และกะลวดลายสวยงามอื่นๆ ต่อยอดเป็นผลิตภัณฑ์หัตถกรรมที่มีมูลค่าเพิ่ม และกะตอบสนองความต้องการของตลาดสมัยใหม่นั่นเองครับ